오늘은 구름에다 다 싣고 왔어요. 나무 자르는 삼각대, 톱, 휘발유, 공구까지 다 챙겨갖고 아예 여기서 쓸어 갈 계획입니다. 새벽 안개 살짝 거친 산길 위로 머리끈과 조여내고 한 걸음 또 등엔 장장 묶어매고 삐걱삐걱 숨은 차도 콧노래는 자꾸 커져 장작하고 내려가자 땀방울이 반짝인다 집에 가면 김치찌개 보글보글 날 기다린다 장작하고 내려가자 어깨춤이 절로 난다 푸짐하고 푸근하게 오늘 밤을 태워보자 솔잎 향이 코끝 스쳐 간질간질 신발끈에 먼지도 정겨운걸 주머니에 꽉 찬 도토리처럼 마음 한켠 든든하게 웃음 차올라 장작하고 내려가자 땀방울이 반짝인다 집에 가면 된장찌개 팔팔 끓어 날 반긴다 장작하고 내려가자 발걸음이 빨라진다 푸짐하고 푸근하게 우리 집을 밝혀보자 산새 따라 휘파람을 메아리가 따라온다 수고했다 오늘 하루 바람소리 인사한다 장작하고 내려가자 달빛길을 타고 간다 문 열면 안 크게 외쳐 장자 왔다 밥 먹자요 장작하고 내려가자 웃음소리 피어난다 푸짐하고 푸근하게 우리 맘을 채워보자 고기 버섯, 고기. 껴서 먹어야지.
자, 오늘도 한차 했습니다. 오늘 작업 끝. 추워. 저 그늘은 추워. 춥지? 핫해진다는 바람이. 많이도 해왔다. 아니, 그냥 다 실어갖고 왔어. 이게 없어? 아니, 있는데, 응. 아니, 나무 해놓은 건 없고, 저기 또 위에 있긴 있는데, 아유, 그만해. 그거 목 입어서. 아, 여기가 못 먹었어? 어. 아, 여기 시켜먹은 거? 그냥 씌워갖고, 해서 먹으려고. 요거를? 또 있어, 여기 몇 개. 키워도. 저게 키우는 죽지. 그래서 좀 풀렸는데? 오후에 풀린데. 근데 바람이 차다. 오전은 그래
아, 목이버섯. 이거는 오늘 물 끓여 먹어야지. 자, 어제랑 오늘 한 장작입니다. 많이 했다. 2달은 쓸 수 있겠네. 자, 오늘 작업 끝. 그렇죠.